ISKCON మ్యాంగ్లూరు వారి 18 days క్లాస్లో మరి ఈరోజు ఆఖరి రోజు. మోక్ష సన్యాస యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. మోక్ష సన్యాస యోగము అది ఈ ఆఖరి అధ్యాయానికి పేరు. ఎందుకు మోక్ష సన్యాసము అనేది ఏమిటో మొట్టమొదట శ్లోకంలో మనకు అర్జునుడు అడిగిన ప్రశ్న ద్వారా తెలుస్తుంది. సో మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్కేశి నిషూదన. సన్యాసస్య మహాబాహు అంటూ ఈసారి అర్జునుడే శ్రీకృష్ణుని మహాబాహు అని సంబోధిస్తూ సన్యాసస్య మహాబాహో తత్వం ఇచ్చామి వేదితుం. తత్వము చెప్పు, తత్వం ఏమిటో తెలుసుకోవాలి అని, అంటే సన్యాసం యొక్క తత్వం ఏమిటో తెలుసుకోవాలని ఉన్నది, కోరికగా ఉన్నది. త్యాగస్య చ, మరియు త్యాగం కూడా ఏమిటో తెలుసుకోవాలి ఉంది. హృషికేశ అంటే ఇంద్రియాలను నియంత్రించగలవాడ శ్రీకృష్ణ అని అర్థం. పృథక్ కేశి నిషూదన, అదేమిటో కొంచెం తెలుసుకోవాలని ఇంకొకసారి ఉన్నది. కేశి అనే రాక్షసుని సంహరించిన వాడ కేశి నిషూదన అని అడుగుతున్నాడు. సో మహాబాహులు ఉన్న శ్రీకృష్ణ కేశి సంహార హృషికేశ అంటూ 3 రకాలుగా ఈ ఒక్క శ్లోకంలోనే సంబోధిస్తూ త్యాగం యొక్క తత్వం ఏమిటి, సన్యాసం అంటే ఏమిటి, దాని ఉద్దేశము తెలుసుకోవాలని నాకు ఉన్నది అని అర్జునుడు అడిగాడు. ఈ 2 విషయాలు. సో 2 విషయాలు అడిగాడు. ఏమిటి, త్యాగం అంటే ఏమిటి, సన్యాసం అంటే ఏమిటి. శ్రీ భగవానువాచ, భగవంతుడి సమాధానం. కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. కామ్యానాం కర్మణాం అంటే కోరిక కోసం చేసే పనులు. మనం భౌతిక ప్రపంచంలో చేసే ఈ పనులు మోస్ట్లీ అందరూ ఏదో కోరిక కోసమే, ప్రతిఫలం కోసమే ఈ పనులు చేస్తూ ఉంటారు. ఇటువంటి పనులన్నీ వదిలిపెట్టటమే సన్యాసము అని కవులు అంటే పండితులు చెప్తూ ఉంటారు. సర్వకర్మ అంటే రోజువారీ మన కోరికలు అవి తీర్చుకోవటానికి చేసే పనులు వదిలిపెట్టడం సన్యాసం అని పండితులు అంటారు. సర్వకర్మ ఫలత్యాగం, కర్మ అన్ని ఏ పని చేసినా ఆ కర్మ ఫలాలను త్యాగం చేయటం అంటేనే త్యాగం అని విచక్షణ అంటే విచక్షణ ఉన్న వాళ్ళ అభిప్రాయం, జ్ఞాన సంపన్నుల అభిప్రాయం అని చెప్తున్నారు. సో అయితే నేను చెప్తున్నానని అనడం లేదు, జనరల్ గా చెప్తున్నారు భగవంతుడు.
భౌతిక కోరికపై ఆధారపడిన కర్మలు వదిలిపెట్టడం సన్యాసం అయితే, ఆ సమస్త కర్మల ఫలితాలను వదిలిపెట్టడం త్యాగం అని జ్ఞాన సంపన్నులు అంటున్నారు. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. సో అన్ని రకాల కర్మలు, కామ్యకర్మలు దోషమైన వాటిని వదిలిపెట్టాలని కొంతమంది పండితులు అంటారు. సో దోషమైన కామ్యకర్మలన్నీ వదలాలని కొంతమంది అంటారు. అయినా సరే యజ్ఞదాన తపకర్మ, యజ్ఞము, దానము, తపస్సు అనేటటువంటి కర్మలను నత్యాజ్యము, త్యాగం చెయ్యొద్దు అంటే వదిలిపెట్టొద్దు అని కొంతమంది ఋషులు అంటారు అని ఈ శ్లోకంలో చెప్తున్నారు. అర్జున, ఇది ఇప్పటి వరకు మరి పండితులు ఋషులు అంటున్నారని చెప్పారు. ఇప్పుడేమంటున్నారంటే అసలు ఈ కర్మత్యాగ విషయంలో నా నిర్ణయం విను. త్యాగం 3 విధాలు అని చెప్తున్నారు. ఏమిటది? యజ్ఞదాన తపకర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. సో యజ్ఞము, దానము, తపస్సు అనే కర్మలు ఎప్పుడు కూడా నత్యాజ్యం, త్యాగం ఎప్పుడు కూడా వదిలిపెట్టకూడదు. కార్యమేవ తత్, చేస్తూనే ఉండాలి వాటిని. ఏది? యజ్ఞాన్ని గాని, దానాన్ని గాని, తపస్సును గాని ఎప్పుడు చేస్తూనే ఉండాలి. యజ్ఞము, దానము, తపశ్చైవ అంటే యజ్ఞము, దానము మరియు తపస్సులు తప్పనిసరిగా పావనాన్ని మనీషిన, మనిషిని పావనం చేస్తాయి. సో యజ్ఞము, దానము, తపస్సు అనే కర్మల్ని ఎప్పుడు కూడా వదిలిపెట్టొద్దు, తప్పనిసరిగా ఆచరించవలసిందే వాటిని. నిజానికి మరి యజ్ఞము, దానము, తపస్సులు అందరినీ కూడా పవిత్రం చేస్తాయి. ఎలాంటి వాళ్ళు? మహాత్ములు కూడా పవిత్రం చేస్తాయి. ఏతాన్యపితు కర్మాణి సంగం త్యక్త్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. అర్జున, ఈ కర్మలన్నీ మమకారాసక్తి, ఫలాపేక్ష లేకుండా చెయ్యాలి. వాటిని కర్తవ్యంగా భావించి చెయ్యాలి. ఇదేనా ఖచ్చితమైన అభిప్రాయము. సో ఇవేమి కూడా వదలొద్దు అని చెప్పి ఫస్ట్ చెప్పి భగవంతుడు యజ్ఞము, దానము, తపస్సు అనే కర్మలను మాత్రం ఎప్పుడు వదిలిపెట్టొద్దు. నిజానికి యజ్ఞదాన తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి. సో సన్యాసం అంటే వదిలిపెట్టడం కాబట్టి, త్యజించటం కాబట్టి యజ్ఞదాన తపస్సులను మాత్రం త్యజించొద్దని చెప్పారు. సో ఏతాన్యపుట్టు కర్మని, అయితే ఇవన్నీ చెయ్యి, యజ్ఞము, దానము, తపస్సు. కానీ ఎలా చెయ్యాలి? ఏతాన్యపుట్టు కర్మాని సంగం త్యక్వా ఫలానిచ్చ, అటాచ్మెంట్ వదిలిపెట్టి చెయ్యి. అది ముఖ్యమైన పాయింట్. ఈ కర్మలన్నీ మమకారాసక్తి, ఫలాపేక్ష లేకుండా చెయ్యి. కర్తవ్యానీతి మే పార్థ, వాటిని కర్తవ్యంగా, ఇది నా డ్యూటీ, నా రెస్పాన్సిబిలిటీ, ఇది నా బాధ్యత అనుకుని కర్తవ్యంగా భావించి చెయ్యి. నిశ్చితం మతం ఉత్తమం. సో ఇదే నా యొక్క నిశ్చితమైనటువంటి అభిప్రాయము అని చెప్తున్నారు. సో ఈ కర్మలన్నీ ఎలా చేయమంటున్నారు? వదలొద్దు నువ్వు యజ్ఞాన్ని గాని, దానాన్ని గాని, మరి తపస్సును గాని. యజ్ఞం అంటే ఏమిటో నిన్న చూసాం. అంటే మామూలు యజ్ఞం అందరికీ తెలిసిందే, అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ చేసేది. డీపర్ మీనింగ్ ఏమిటో చూసాం. ఎవరికైనా తెలిస్తే, గుర్తుంటే చాట్ బాక్స్ లో ఒకసారి టైప్ చేయండి. సో ఇది వదలొద్దు అంటున్నారు ఈ యజ్ఞం. దానం అందరికీ తెలుసు. తపస్సు కూడా, తపస్సు అంటే బిహేవియర్. ఇదివరకు రోజుల్లో మునులు కూర్చుని చేసే తపస్సు కాదు, బిహేవియర్, ప్రవర్తన. మన యొక్క బాహ్య ప్రవర్తన ఎలా ఉంది, మానసిక ప్రవర్తన ఎలా ఉన్నది, వాక్ ప్రవర్తన, ఇవన్నీ నిన్న చూసాం. అలాగే యజ్ఞానికి కూడా వేరే అర్థం ఉన్నది అని చెప్పుకున్నాము. ఏమిటి అర్థం అన్నది మీకు గుర్తుంటే చాట్ బాక్స్ లో టైప్ చేయండి. ఈ 3, ఈ యజ్ఞదాన తపస్సులను వదిలిపెట్టొద్దు. అవి ఎవరినైనా సరే పవిత్రం చేస్తాయి అని చెప్పి. ఎందుకు వదిలిపెట్టకూడదో కూడా చెప్పారు. ఎందుకంటే అవి మనిషిని పవిత్రం చేస్తాయి. అయితే ఎలా చేస్తే పవిత్రం చేస్తాయి? ప్రతిఫలాపేక్ష లేకుండా చేస్తే పవిత్రం చేస్తాయి. వాటిని కర్తవ్యంగా భావించి చెయ్యాలి.
ఇదే నా ఖచ్చితమైన అభిప్రాయం. నియతస్య తు సన్యాస కర్మణో నోపపద్యతే మోహత్తస్య పరిత్యాగ తామస పరికీర్తితః. సో ఈ నియతస్య తు సన్యాస, నీ కర్మణో నోపపద్యతే అంటే నీకు నియమించబడినటువంటి పనులను ఎప్పుడూ వదిలిపెట్టడం మంచిది కాదు. నియమించబడిన పనులు అంటే ఏమిటి? నీ బాధ్యతలు, విద్యుక్త ధర్మాలు, రెస్పాన్సిబిలిటీస్. సో నీ కర్తవ్యాలు, నీ విద్యుక్త ధర్మాలను నువ్వెప్పుడు కూడా వదిలిపెట్టడం మంచిది కాదు. మోహత్తస్య పరిత్యాగస్ తామస పరికీర్తిత. ఒకవేళ మోహంతో అంటే తెలియక అవివేకంతో నువ్వు ఈ నీ యొక్క విద్యుక్త ధర్మాలను త్యజించావనుకో, వదిలిపెట్టేశావనుకో, తామస త్యాగం, అలాంటి త్యాగం తమో గుణ త్యాగం అని అంటారు అని చెప్తున్నారు. సో ఇది 3 రకాలని చెప్తున్నారు కదా, ఇంతకుముందు చెప్పారు. కర్మను త్యాగం చేసే విషయంలో నా నిర్ణయం విను అని చెప్పారు. కాబట్టి సో సన్యాసం అంటే ఏమిటనేది చెప్పారు. ఏమని? యజ్ఞదాన తపస్సులను ఎప్పుడూ వదిలిపెట్టొద్దు అని చెప్పారు. అయితే త్యాగం విషయంలో కర్మను త్యజించటం, త్యాగం చేయటం అంటే వదిలిపెట్టడం అని. కర్మను త్యాగం చేసే విషయంలో 3 రకాలు ఉన్నాయి. నా నిర్ణయం ప్రకారం 3 రకాలు ఉన్నాయి. సో యజ్ఞదాన తపస్సులనేమో వదిలిపెట్టద్దు, ఎప్పుడు చెయ్యి, అది అందరినీ పవిత్రం చేస్తాయి. ఇకపోతే ఎలా చెయ్యాలి అంటే వదిలిపెట్టకుండా చెయ్యి అన్నారు. ఎలా చెయ్యాలి? మమకారాసక్తి లేకుండా, ఫలాపేక్ష లేకుండా చెయ్యాలి. వాటిని నా డ్యూటీ అనుకుని చెయ్యాలి. ఇది ఖచ్చితమైన నా యొక్క అభిప్రాయం అని చాలా క్లియర్గా చెప్పారు ఆ విషయం. ఇకపోతే త్యాగం, మరి నియతస్య తు సన్యాస. సో నీకు నియమించబడినటువంటి డ్యూటీస్ని కనుక నువ్వు వదిలిపెట్టేసావనుకో, సన్యసించావనుకో, అది మంచిది కాదు. అవివేకంతో గనక నువ్వు అలా వదిలిపెట్టావంటే తమో గుణ త్యాగం అని అంటారు అని చెప్తున్నారు. సో యజ్ఞము అంటే ఏమిటనేది పద్మజ మాతాజీ ఆన్సర్ చెప్పారు. స్వధర్మం విడువక ఫలాసక్తి లేకుండా చేసే పనులని యజ్ఞం అంటారు. వెరీ గుడ్, హరే కృష్ణ, కరెక్ట్ మాతాజీ. సో ప్రతిఫలాపేక్ష లేకుండా మనం ఈ పనులు మన డ్యూటీ అనుకుని మనం చేయటమే యజ్ఞం. అలా చేస్తే ఏ పనైనా యజ్ఞంతో సమానం అవుతుంది. భగవంతుడికి సమర్పిస్తూ ప్రతిఫలాపేక్ష మనం వదులుకుని దాని మీద అది ఏదొచ్చినా సమత్వంతో స్వీకరించగలుగుతాం. వెరీ గుడ్, హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. పోతే నియతస్య తు సన్యాస కర్మణోపపద్యతే. సరే, విద్యుక్త ధర్మాలను వదిలిపెట్టేది ఇక్కడ చాలా క్లియర్ గా చెప్తున్నారు. సన్యాసం అంటే మన పనులన్నీ వదిలేసే వెళ్ళక్కర్లేదు, నీ డ్యూటీస్ నువ్వు వదిలిపెట్టడం అసలు మంచిది కాదు. ఒకవేళ తెలియక నువ్వు సన్యాసం చేసేస్తానంటూ వదిలేసి వెళ్ళావంటే అది తమో గుణ త్యాగం. సో ఆ సన్యాసం నిజంగా ఏమీ చేయకుండా అలా ఉండగలిగే స్థితి ఎప్పుడు వస్తుంది? అది రియల్ అకర్మ స్టేజ్ అని కూడా చెప్పుకున్నాం. ఇందులో ఈ రకంగా నీ డ్యూటీస్ ని ప్రతిఫలాపేక్ష లేకుండా నువ్వు చేయగలగటం ప్రాక్టీస్ చేసినప్పుడు నువ్వు ఆ స్టేజ్కి నిజంగా వెళ్ళగలుగుతావు. అంతేగాని నువ్వు వెంటనే ఓకే నేను సన్యసిస్తున్నాను అని అన్ని వదిలేసి అడవిలోకి వెళ్ళిపోతాను, ఎక్కడ ఎవరూ లేని చోటుకు వెళ్ళిపోతానంటే అది నిజమైన సన్యాసం కాదు. నీ బాధ్యతలను వదిలేసి అది తమో గుణ త్యాగము అని చెప్తున్నారు. సో ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు? 3 ఉన్నారు. మరి ఒకళ్ళు ఇక్కడ పని మానేసి ఏదో మైండ్ పెట్టి ఆలోచిస్తున్నారు. ఇక్కడ ఇంకొకళ్ళు పని వదిలేసి అసలు ఆలోచన లేకుండా అసలు నిద్రపోతున్నారు. ఈ అమ్మాయి పాపం ఈవిడొక్కటే పని చేసుకుంటున్నారు. సో ఇది మన ఎగ్జాంపుల్ అన్నమాట. తమో గుణ త్యాగం వదిలిపెట్టేసి బాధ్యతలను చేయకుండా, అంటే ఈ రోజుల్లో మనకి ప్రాక్టికల్గా ఎవరైతే రెస్పాన్సిబిలిటీస్ కరెక్ట్గా చేయకుండా వదిలిపెట్టేస్తారో వాళ్ళు తమో గుణ త్యాగంలో ఉన్నట్టు లెక్క. బాధ్యతలను నిర్వర్తించకుండా, ఫర్ ఎగ్జాంపుల్ జాబ్లో ఉన్నప్పుడు జాబ్ సరిగ్గా చేయకుండా మరి అలా ఎవరైతే ఉంటారో వాళ్ళు తమో గుణ త్యాగం అనే చెప్పొచ్చు.
ఇక్కడ ఇతను నిద్రపోవడం లేదు, కానీ పని కూడా చేయడం లేదు, ఏదో ఆలోచించుకుంటున్నాడు తన సొంత విషయాలు. సో అది ఏమిటో చూద్దాం. ఈవిడ సరే ఎలాగూ పని చేయాలి కాబట్టి చేస్తున్నారు. దుఃఖమిత్యేవ యత్కర్మ కాయక్లేశ భయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. దుఃఖం వస్తుంది, బాధ కలుగుతుంది అని, కాయక్లేశం శరీరం కష్టపడిపోతుంది అని చెప్పి ఎవరైతే కర్మలను వదిలిపెడతారో, చేయకుండా, అంటే కష్టంగా ఉంది, శరీరం చాలా అసౌకర్యం, నా శరీరానికి కష్టం కలుగుతుంది అని చేయవలసిన, విధిగా చేయవలసిన కర్తవ్య కర్మలను ఎవరైతే చేయకుండా వదిలిపెడతారో ఈ కారణంగా, అది సకృత్వ రాజసం త్యాగం. ఇలాంటి త్యాగాన్ని రజోగుణ త్యాగం అని అంటారు. నైవత్యాగ ఫలం లభే. దీనికి త్యాగం చేసిన ఫలితం ఏమి ఇలాంటి త్యాగాలకు రాదు అని చెప్తున్నారు. సో కొన్నిసార్లు మనం చూస్తూనే ఉంటాం, ఈ పని ఎవరు చేస్తారులే, ఇది చాలా కష్టంగా ఉంది, వదిలిపెట్టేస్తే పోతుంది, ఇంకేదో వేరేది చూసుకుందాము అనేసి, ఒక్కొక్కసారి కష్టంగా ఉందని కానీ శరీరం బాధపడిపోతుంది అన్నట్లుగా చేయరు. అది రజోగుణ త్యాగం అని అంటున్నారు. ఇది ఇక్కడ మనకి ఎగ్జాంపుల్. మరి ఆయన జ్వరం వచ్చింది, నాకు ఒంట్లో బాగాలేదని కూర్చున్నాడు. అంటే ఏదో ఆఫీస్లో ఈరోజు ఏదో కష్టమైన పని ఉందా చేయడం, తప్పించుకోవాలను, లేదంటే ఇంట్లో పనికో దేనికో. సో అది పని ఇష్టం లేక, పని చేస్తే కష్టపడుతుంది బాడీ అనుకుని తప్పించుకోవడాన్ని రజోగుణ త్యాగం కింద చూపించారనమాట. ఇకపోతే తమోగుణ త్యాగం చూసాము, రజోగుణ త్యాగం చూసాము. అసలు సత్వగుణ త్యాగం ఎలా ఉంటుందో ఇక్కడ చూద్దాం. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంగం త్యక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. సో సంగం త్యక్త్వా ఫలం చైవ. సో కార్యమిత్యేవ ఇవి యత్కర్మ నియతం క్రియతే, తనకి నియమించబడినటువంటి పనులను, అంటే ఏమిటి, తన యొక్క విద్యుత్ ధర్మాలు, తన యొక్క రెస్పాన్సిబిలిటీస్ ని ఎవరైతే చేస్తారో అర్జున, ఎలా చేస్తారు, సంగం త్యక్త్వ అంటే అటాచ్మెంట్ వదిలిపెట్టి, ఫలం చైవ ప్రతిఫలాన్ని కూడా వదిలిపెట్టి. ప్రతిఫలం వదిలిపెట్టడం అంటే అర్థం ఏమిటో చాలాసార్లు చూసాం. వచ్చిన దాన్ని ఇచ్చేసేయమని అనడం లేదు. ఎలా ఉన్నా ప్రతిఫలం మనం లాభం అనుకున్నా, నష్టం అనుకున్నా, దాన్ని మనం సమత్వంతో ఉండగలగటము. అది వచ్చినప్పుడు రియాక్ట్ అవ్వకుండా, మంచి వస్తే ఎగిరిపోయి గర్వపడకుండా, చెడు వస్తే అందరినీ దూషించి, కోపపడి, దుఃఖించి, కృంగిపోకుండా, ఒకే రకంగా బ్యాలెన్స్డ్ గా ఉండగలిగితే సత్యాగ సాత్వికో మతః. అటువంటి త్యాగం సాత్వికం అని చెప్తారు. ఏం త్యాగం చేస్తున్నాం ఇక్కడ? అటాచ్మెంట్ త్యాగం చేస్తున్నాం, ప్రతిఫలాన్ని త్యాగం చేస్తున్నాం, ప్రతిఫలాసక్తిని, ప్రతిఫల ఆపేక్షను త్యాగం చేస్తున్నాం. ప్రతిఫలం త్యాగం చేయడం కాదు, ప్రతిఫలాపేక్ష, ప్రతిఫలం మీద ఆసక్తిని విడిచిపెడుతున్నాం అన్నమాట. సో మన బాధ్యతలను కర్తవ్యం అనుకుంటూ చేస్తూ దాని మీద అటాచ్మెంట్ అంటే సంగం త్యక్త్వ అంటే అటాచ్మెంట్ వదిలిపెట్టి, సంఘం అంటే ఏమిటి, రాగద్వేషాలు వదిలిపెట్టి, ఫలితాపేక్ష ప్రతిఫలాపేక్షను కూడా వదిలి ఎవరైతే పనులు ఆ రకంగా చేస్తారో అది సత్వగుణ త్యాగం. సో అటాచ్మెంట్ ని, ప్రతిఫలాశక్తిని వదిలిపెట్టడమే సత్వగుణ త్యాగం అని చెప్తున్నారు. సో ఇక్కడ ఈ ఎగ్జాంపుల్ మళ్ళీ చూసుకున్నామంటే, మరి తమోగుణ త్యాగం పని పూర్తిగా మానేసి, అసలు ఏది ఎలా జరిగినా నేను ముందు నిద్రపోవాలి అనుకుని బాధ్యతలు వదిలిపెట్టి, అన్ని బాధ్యతలను టోటల్ గా వదిలేసిన వాళ్ళు తమోగుణం త్యాగం చేయటం. రజోగుణం అంటే ఈ పని చేస్తే ఇప్పుడు నాకు చాలా కష్టపడుతుంది, ఎందుకు, హాయిగా రిలాక్స్ అవుదాం అనుకుని వదిలేశాడు. సో రజోగుణ త్యాగం. ఇది మరి ఈవిడ
కాన్సన్ట్రేట్ చేసి తన బాధ్యత అనుకుని ఆ పనిని చేస్తుంది. ఇక ఎవరేదనుకున్నా వీళ్ళు చేయడం లేదని లేదు, వీళ్ళు అంటున్నారని లేదు, నేను ఎందుకు చేయాలని లేదు, ఏ ఫీలింగ్ లేదు, నా డ్యూటీ నేను చేసుకోవాలి సిన్సియర్గా చేయడం అని మనకు అర్థమవుతుంది. సో సత్వగుణం, రజోగుణం, తమోగుణం చూస్తున్నాం ఇక్కడ. నహి దేహభృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. సో అయితే ఈ మనలాంటి వాళ్ళందరం దేహదారి అయిన మనలాంటి వాళ్ళందరికీ కూడా ఈ కర్మలు బాధ్యత పనులన్నీ వదులుకోవటం నిజంగా సాధ్యం కాదు అని భగవంతుడు చెప్తున్నారు. నహి దేహభృత శక్యం, మన వల్ల ఏమి మన శక్యం కాదు. ఏమిటి? త్యక్తుం కర్మాణ్యశేషతః, కర్మలన్నీ కూడా వదిలిపెట్టడం మన వల్ల కాదు అని చెప్తున్నారు. ఎవరైనా దేహదారుల వల్ల కాదు. యస్తు కర్మ ఫలత్యాగి, అయితే కర్మఫలాలను త్యాగం చేసిన వాడు సత్యాగీత్యభిధీయతే, అతను నిజంగా త్యాగి అని చెప్తారు. అతను త్యాగి అభిధీయతే అని చెప్తారు అని చెప్తున్నారు అన్నమాట. సో దేహదారి అయిన వాడికి కర్మలన్నిటినీ వదులుకోవటం నిజంగా సాధ్యం కాదు. కానీ ఎవరైతే కర్మలను వదిలేయి అని కాదు, వాళ్ళు మీ కర్మలు వదిలేసి మీరు ఎలా ఉంటారు? మీకు కొన్ని డ్యూటీస్ ఉన్నాయి, అవన్నీ చెయ్యాలి. కానీ త్యాగి అనిపించుకోవచ్చు. ఎలా అనిపించుకోవచ్చు త్యాగి అని? కర్మ ఫలాలను, ఆసక్తిని, కర్మఫలాపేక్షను త్యజించారంటే మాత్రం మీరప్పుడు త్యాగి అని అనిపించుకోవచ్చు అని చెప్తున్నారు. సో పనులు వదిలిపెట్టద్దు, పనుల మీద ఉండే ప్రతిఫలాపేక్షను, ఆసక్తిని వదిలిపెట్టండి, అటాచ్మెంట్ వదిలిపెట్టండి. ఇకపోతే ఈ సత్వరజస్తమో గుణాలలో ఏ పనులు ఎలా చేస్తాం? నిన్న చూసాం కదా, మరి యజ్ఞం ఎలా, తపస్సు ఎలా చేయాలి, దానం ఎలా చేయాలి, ఫుడ్ ఎలా తినాలి, ఇవన్నీ చూసాము. కంటిన్యూషన్ ఇప్పుడు ఇంకా కొన్ని విషయాలు. త్యాగం అంటే ఏమిటి, త్యాగం ఎలా చెయ్యాలి అంటే, ఎలాగంటే ఇది పనులు వదిలిపెట్టొద్దు త్యాగం అంటే, కానీ ప్రతిఫలాపేక్షను మరి రాగద్వేషాలను వదిలిపెట్టి చేయండి. సత్వరజస్తమో గుణాలు గురించి మళ్ళీ ఈ 19 to 40 శ్లోకాస్లో సాత్విక గుణంలో, రజోగుణంలో, తమో గుణంలో మన మనస్తత్వాలు, ఈ రజోగుణం, తమో గుణం, సత్వగుణం, ఈ 3 గుణాలు మన యొక్క మనస్తత్వాన్ని నిర్ణయించి మనల్ని బందీలు చేస్తాయి. ఈ పనులు ఈ రాగద్వేషాలతోనే చేస్తూ ఉంటాం కాబట్టి ఈ ప్రవర్తనతో మనల్ని బందీలను చేస్తాయి. సో ఈ 3 రకాల సాత్వికంగా, రాజసికంగా, తామసికంగా, ఈ 3 గుణాల్లో జ్ఞానం ఎలా ఉంటుంది, కర్మ ఎలా ఉంటుంది, కర్త ఎలా ఉంటాడు, బుద్ధి, సంకల్పం, ఇవన్నీ కూడా మనం బ్రీఫ్ గా ఈ చాప్టర్ లో చెప్పడం జరిగింది. సో ఆదర్శప్రాయుడైన కర్త ఎలా ఉంటాడు? కర్త అంటే ఎవరు? పని చేసేవాడు. సో మనందరం పనులు చేసినప్పుడు అందరం కర్తలమే. సో ఈ కర్త ఎలా ఉంటాడో చెప్తున్నారు. బ్రాహ్మణ క్షత్రియవి ఎలా ఉంటాడు అంటే ఈ ఒక్కొక్క గుణంలో ఎలా ఉంటారు అన్నది. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సో పరంతప అంటే ఏమిటి? ఇది చాలాసార్లు వచ్చింది ఈ పదం. ఎవరికైనా ఈ మాటకు అర్థం తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. సో పరంతప అంటూ అర్జునుడిని సంబోధిస్తున్నారు శ్రీకృష్ణుడు. పరంతప ప్రకృతి త్రిగుణాలను అనుసరించి మరి తమ స్వభావాల నుంచి పుట్టిన గుణాల ద్వారా మనుషులు, మనం ఏం చెప్పుకున్నాము 3rd చాప్టర్లోని, ఈ విభజన మనుషులలో ఈ పుట్టుకను బట్టి రాలేదు, ప్రకృతి యొక్క గుణాలను బట్టి, వాళ్ళ స్వభావాలను బట్టి, 3 గుణాలను బట్టి జనులను బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజింపబడ్డారు. ఇది ఇంపార్టెంట్ పాయింట్ అన్నమాట. మనం పుట్టుకతో ఈ వస్తాయి అనుకుంటున్నాము, కాదు. వాళ్ళ యొక్క గుణాలు, వాళ్ళ స్వభావాలను బట్టి మనం ఈ రకంగా విభజన జరిగింది. సో బ్రాహ్మణుల గుణాలు ఏమిటి, స్వభావం అంటే గుణాలంటే ఏమిటి? మరి సత్వరజస్తమో గుణాలు. సో మనకున్న గుణాలను బట్టి మనం ఏ కేటగిరీలోకి, ఏ కోవలోకి చెందుతామో విభజించారు. సో బ్రాహ్మణుల గుణాలు ఏమిటి అంటే
శాంతి, ఇంద్రియ నిగ్రహణ, తపస్సు, స్వచ్ఛత, సహనం, చిత్తశుద్ధి, జ్ఞానము, విజ్ఞానము మరియు ఇహపరలోకాలపై విశ్వాసం. ఇవన్నీ సత్వగుణ లక్షణాలు అన్నమాట. శాంతము, ఇంద్రియ నిగ్రహణము, ఇంద్రియాలను సెల్ఫ్ కంట్రోల్, సెన్సెస్ కంట్రోల్ చేసుకుని ఉండగలగటం, తపస్సు, స్వచ్ఛత, పవిత్రంగా ఆలోచించటం, సహనం, ఓర్పు ఉండాలి, చిత్తశుద్ధి, మైండ్ని చెడు ఆలోచనలు లేకుండా ఉంచుకోవటం, అన్నెసెసరీ థాట్స్ లేకుండా, జ్ఞానము, విజ్ఞానము మరియు ఇహపరలోకాలపై విశ్వాసము. ఇంకా క్షత్రియ గుణాలు ఏమిటి అంటే శౌర్యము, బలము, ధైర్యము, ఆయుధ విద్యలో నైపుణ్యం, యుద్ధంలో నుంచి వెనుతిరగని సంకల్పం. మరి అందుకే చెప్తున్నాడు, నీ గుణాలను బట్టి నువ్వు క్షత్రియుడివి అని. విశాల హృదయంతో గల దయాగుణము మరియు నాయకత్వ సామర్థ్యము, ఇవన్నీ ఎవరికైతే ఉంటే వాళ్ళను క్షత్రియులని అన్నారు. వైశ్య గుణాలు వ్యవసాయం, గోరక్షణ, పాడి పంటలు, వ్యాపారం అనేవి వాళ్ళ సహజ సిద్ధమైన పనులు. ఇక శూద్ర గుణాలు ఏమిటి అంటే పనులు చేయడం, సేవ చేయటం ద్వారా వాళ్ళకు సేవ చేయాలనేది వాళ్ళకి సహజమైనటువంటి వాళ్ళ విధి, వాళ్ళ స్వభావం అన్నమాట. సో ఇవి మనుషుల స్వభావాలు, ఒక్కొక్క గుణాన్ని బట్టి ఒక్కొక్క స్వభావం. సో ఆ రకంగా విభజించారు. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సకల జీవులకు మూలం సర్వవ్యాప్తుడు అయిన భగవంతుడిని ఆరాధించటం ద్వారా మరి మానవుడు తన స్వకర్మ నిర్వహణ చేయడం ద్వారా పరిపూర్ణతను పొందగలడు. సో 2 విషయాలు చెప్పారు ఇక్కడ. పరిపూర్ణతను పొందాలంటే ఎలా, మనం ఎవరమైనా సరే పరిపూర్ణత పొందాలి అంటే ఎట్లా? అన్ని జీవులకు మూలము సర్వవ్యాప్తుడు అయిన భగవంతుణ్ణి ఆరాధించటం ద్వారా. ఆ తర్వాత అది ఒక ఫస్ట్ పాయింట్. అంటే నిన్న కూడా అన్ని శ్లోకాలు చదివిన తర్వాత ఏం చెప్పారు? నువ్వు ఏదైనా యజ్ఞం చేయి, దానం చేయి, తపస్సు చేయి, భగవంతుడి మీద విశ్వాసం లేకుండా చేసావంటే దానివల్ల నీకు ఏ ఫలితము రాదు, లేదు అని చెప్పారు. సో ఆ నమ్మకం ఏ పనికైనా, అందుకే శ్రద్ధ అని అంటారు. ఆ శ్రద్ధ అంటే విశ్వాసం ఉండాలి. మరి విశ్వాసం ఉంటేనే మనం ఏ పనైనా శ్రద్ధగా చేస్తాం. సో అది ఎన్నో సార్లు ఇలా చెప్తూ వచ్చారు మనకు ఆ విషయం. సో ఇక్కడ కూడా అదే చెప్తున్నారు. సర్వానికి మూలము సర్వవ్యాప్తుడు అయిన భగవంతుని ఆరాధించటం ద్వారా. అది ఫస్ట్ పాయింట్. తన స్వకర్మ నిర్వహణ చేయడం ద్వారా. సో మన బాధ్యతలను మనం నిర్వర్తిస్తూ భగవంతుడి మీద భక్తితో మనం మన బాధ్యతలు నిర్వర్తించటం ద్వారా పరిపూర్ణతను పొందవచ్చు అని చెప్తున్నారు. భక్త్యా మామభిజానాతి యావాన్యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు. అభిజానాతి యావాన్యశ్చాస్మి తత్వతః. సో నన్ను నిజంగా అర్థం చేసుకోవాలి అంటే భక్తితోనే నిజంగా నన్ను అర్థం చేసుకోవచ్చు. తతో మాం తత్వతో జ్ఞాత్వా. ఆ తర్వాత నా యొక్క తత్వాన్ని అర్థం చేసుకున్న తర్వాత, జ్ఞాత్వా తెలుసుకున్న తర్వాత, విశతే తదనంతరం. ఆ తదనంతరం మీరు నాలోనే ప్రవేశిస్తారు, నా సంపూర్ణ భావనలో, భగవద్ధామంలో. మరి సచ్చిదానంద తత్వాన్ని, మనం భగవతత్వాన్ని ఎప్పుడైతే ఎక్స్పీరియన్స్ చేస్తామో, అనుభవపూర్వకంగా ఇలా ఉంటుంది ఆ సచ్చిదానంద తత్వం అని తెలుసుకోగలుగుతాము, మీరు అప్పుడు నాలో ప్రవేశిస్తారు, నా భావనలో అని చెప్తున్నారు, భగవద్ధామంలో అని అనుకోవచ్చు. సో కేవలం భక్తితోనే నన్ను యథార్థంగా తెలుసుకోవచ్చు. అలా తెలుసుకున్న తర్వాత, తెలుసుకోవటం అంటే ఏమిటో చెప్తున్నాం మాటిమాటికి. తెలుసుకోవటం అంటే ఏమిటి? భగవతత్వాన్ని మనము
ఎక్స్పీరియన్స్ చేస్తే స్వయంగా అదే తెలుసుకోవటం, ఆ సచ్చిదానంద తత్వం. అది ఎలా తెలుసుకోవచ్చు? నీ ఆ భగవంతుడి మీద భక్తితో, మరియు నీ స్వకర్మలను ఇలా నువ్వు చేస్తూ, ఎలా చేయాలి? భగవంతుడి మీద భక్తితో ప్రతిఫలాసక్తిని, అటాచ్మెంట్స్ ని వదులుకుని చేసినప్పుడు నువ్వు ఆ పరిపూర్ణతను పొందగలవు. పరిపూర్ణతను పొందినప్పుడు మనకు ఆ ఫీలింగ్ ఏమిటో, ఆ సచ్చిదానంద తత్వాన్ని మనం చూడవచ్చు. అప్పుడు తెలుసుకుని అప్పుడు అలా తెలుసుకున్న తర్వాత మనం భగవంతుడిని, ఆయన సంపూర్ణ భావనలో కంప్లీట్ గా మనం భగవంతుడితో ఆ యోగా కనెక్షన్ లో వెళ్ళిపోతాము. ఆయన అలా తెలుసుకుని అప్పుడు ఆయన ధామంలో ప్రవేశించవచ్చు. తతో మాం తత్వతో జ్ఞాత్వా, ఈ రకంగా నన్ను, నా తత్వాన్ని తెలుసుకున్న తర్వాత విశతే తదనంతరం, మీరు వెంటనే అందులో ప్రవేశిస్తారు. మచ్చిత్త సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి, అధచేత్వం అహంకారాత్ నశ్రోష్యసి వినంక్షసి. మచ్చిత్త సర్వదుర్గాణి, నా మీద మనస్సును పెట్టినట్లయితే సర్వదుర్గాణి, అన్ని అడ్డంకులను, దుర్గాణి అంటే అడ్డంకులు, సర్వదుర్గాణి అన్ని అడ్డంకులను మత్ప్రసాదాత్, నా యొక్క ప్రసాదంతో అంటే నా కరుణతో, అనుగ్రహంతో తరిష్యసి, దాటగలుగుతావు. సో మనస్సును నా మీద ఉంచినట్లయితే ఇలా భక్తితో నువ్వు అన్ని అడ్డంకులను నా కరుణ వల్ల దాటగలుగుతావు. అంటే నువ్వేమీ బాధలు లేకుండా సుఖంగా ఉంటావని కాదు, నీకు ఎలాంటి బాధలు వచ్చినా నువ్వు వాటిని ఈజీగా దాటగలుగుతావు. నీకు ఆ శక్తి వస్తుంది నా మీద మనసు పెడితే. అధచేత్వం అహంకారాత్, అలా కాకుండా అహంకారంతో గనక నువ్వు నశ్రోష్యసి, వినకపోయావనుకో, వినంక్ష్యసి, నాశనం అవుతావు. సో నా మీద మనస్సుతో నువ్వు ఉన్నట్లయితే నా దయతో, అనుగ్రహంతో నువ్వు అన్ని కష్టాలను దాటగలవు, అధిగమించగలవు. అలా కాకుండా అహంకారంతో నువ్వు వినలేదనుకో, ఈ మాటలు పట్టించుకోలేదనుకో, ఫాలో అవ్వలేదనుకో, అప్పుడు వినంక్షసి, నశిస్తావు అని చెప్తున్నారు. అంటే మరి దాని అర్థం ఏమిటి? ఇక ఈ ప్రతిఫలాపేక్షతో కావాలి అనుకుంటూ, ఇక కామంతో, కోరికతో, ఆందోళనతో, దుఃఖంతో, జలసీతో, ఈర్ష్యతో, అసూయతో, వీటన్నిటితో ఎప్పుడు మరి కలవరపడుతూనే ఉంటాం. ఇంక సుఖమేది? సో ఆ తర్వాత బంధాలు చుట్టుకుంటాయి, కర్మఫలాలు చుట్టుకుంటాయి. మళ్ళీ మనకి ఏ జన్మ, మనం చేసే పనులను బట్టి మనకు అనుగుణమైన జన్మలో చిక్కుకుపోతాము. ఇంకా జనన మరణ చక్రం నుంచి విముక్తి ఉండదు అన్నది అర్థం అన్నమాట. ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి, భ్రామయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో ఇంకొకసారి వెనక్కి వెళ్ళామంటే ఇక్కడ మరి ఆల్మోస్ట్ 58 శ్లోక కల్లా మనకు క్లియర్ గా చెప్పేశారు. 55లో భక్తితోనే నన్ను తెలుసుకోవచ్చు, తెలుసుకున్న తర్వాత మీరు నాలో ప్రవేశిస్తారు. మరి అలాగే ఇక్కడ ఏం చెప్పారు? అన్ని కష్టాలని నీ మనసలా నా మీద భక్తి పెట్టి ఉంచావంటే నువ్వు సర్వదుర్గాన్ని నా యొక్క కరుణతో అన్ని దాటగలుగుతావు, ఏ అడ్డంకులైనా దాటుకుని. అలా కాకుండా నా మాట నువ్వు వినలేదనుకో, మరి ఇక నీకు తప్పదు ఈ వినాశనం, ఈ జనన మరణ చక్రంలో నలిగిపోతూ ఉండటమే అని చెప్తున్నారు. ఇక్కడ క్లియర్ గా చెప్పారు. మళ్ళీ ఇక్కడ ఇంకా క్లియర్ గా ఆ పరిపూర్ణత ఎలా ఉండాలి అంటే, మరి భగవంతుడి మీద భక్తితో మన బాధ్యతను మనం ప్రతిఫలాసక్తి లేకుండా చేయటం, ఏదైనా భగవత్ అర్పితం అనుకుంటూ, భగవత్ ప్రీత్యర్థం చేస్తున్నాను అనుకుంటూ చేయటం, అదే ప్రతిఫలం. మనం ప్రతిఫలం మీద ఆసక్తి లేకుండా. సో వెరీ క్లియర్ గా కొన్ని పాయింట్స్ మనకి చెప్పారు ఈజీగా. అవి గుర్తుంచుకున్నామంటే పరిపూర్ణత రావాలి అనుకున్నాం అనుకోండి, సిద్ధత్వం రావాలి అనుకుంటే ఈ శ్లోకం గుర్తుంచుకోవచ్చు. ఏది? అన్నిటికీ మూలమైన భగవంతుడిని ఆరాధించటం, మరి తర్వాత తన స్వకర్మ నిర్వహణ చేయడం, ఇది ఇలా చేస్తే పరిపూర్ణత పొందొచ్చు. ఆ శ్లోకం గుర్తుంచుకుంటే మనం సిద్ధత్వాన్ని పొందొచ్చు కరెక్ట్ గా చేసినట్లయితే. అలా కొన్ని అలాగే నువ్వు నా మీద మనసు పెట్టిన ఉన్నట్లయితే నా కృపతో అన్ని అడ్డంకులు నువ్వు
దాటగలుగుతావు. అలా కాకుండా అహంకారంతో వినకపోతే మరి నశిస్తావు. ఇదైనా ఇలాంటివన్నీ కొన్ని సింపుల్ గా మనకు కొన్ని విషయాలు చెప్పారు ఈ చాప్టర్. సో ఈశ్వర సర్వభూతానం, ఈశ్వరుడు అంటే భగవంతుడు అన్ని భూతాలు అంటే జీవరాశులు అని కూడా చెప్పుకున్నాం. సో ఒక క్వశ్చన్ అడిగాను, ఎవరు ఆన్సర్ చెప్పలే. పరంతప అంటే ఏమిటి అని అడిగా. అది చాలా సార్లు వచ్చింది ఆ మాట, చెప్పాను. అర్జునుడిని సంబోధిస్తూ ఉంటారు శ్రీకృష్ణుడు పరంతప. ఏమిటో ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి, లేదంటే నేను చెప్తాను. సో ఈశ్వర సర్వభూతానాం హృద్దేశే అర్జున తిష్టతి. సో అన్ని భూతాలు అంటే జీవరాశులు అని చెప్పుకున్నాం. సర్వభూతానం అన్ని జీవరాశుల్లో, మనుషుల్లోనే కాదు, జంతువులు, పక్షులు, చేపలు, అన్ని రకాల జీవరాశులు, చెట్లు, వీటన్నిటిలో కూడా హృద్దేశే హృదయాలలో లోపల అర్జున తిష్టతి అంటే సెటిల్ అయి స్థితుడై ఉండటము. మనం చూడండి తిష్ట వేసి కూర్చున్నామంట అంటే బాగా సెటిల్ అయి ఉండటం అనమాట. సో అన్ని జీవరాశుల్లో ఈశ్వరుడు వాళ్ళ హృదయాలలో స్థితుడై ఉన్నాడు. ప్రతి ఒక్కరిలో, చెట్లు పుట్టలు, మనుషులు, ఒక చీమైన దోమైన, ప్రతి దాంట్లో భగవంతుడు అర్జున తిష్ట వేసుకుని ఉన్నాడు, సెటిల్ అయి ఉన్నాడు, అందరి హృదయాల్లో ఉంటూ భ్రామయాన్ సర్వభూతాన్ని యంత్రారూఢాన్ని మాయయ. ఈ భౌతిక ప్రకృతి అందరి హృదయాల్లో ఉంటూ భౌతిక ప్రకృతితో తయారు చేయబడిన ఈ యంత్రంలో ఆసీనుడై ఉన్న అన్ని అంటే ఈ భౌతిక ప్రకృతిని ఒక యంత్రం అనుకున్నాం అనుకోండి, మనందరం ఉన్నాం ఈ యంత్రంలో. అందులో ఉన్న మన అందరిలో జీవితాలను ఆయన నిర్దేశిస్తున్నాడు అని చెప్తున్నారు. సో ఈ భౌతిక ప్రకృతి ఒక యంత్రం అనుకుంటే అందులో ఉన్న ఈ జీవులన్నింటినీ ఈ భగవంతుడు ప్రతి ఒక్కరి హృదయంలో ఉండి ఆయన నిర్దేశిస్తున్నాడు అని చెప్తున్నారు. పరంతప అనే మాట కొన్ని మీనింగ్స్ వచ్చాయి, చూద్దాము. పరమాత్మ గురించి తపించేవారు, నరసింహ ప్రభుజీ, ప్రవీణ మాతాజీ పరోపకారి, మీనా మాతాజీ శత్రువులను భయపెట్టేవారు. కరెక్ట్, అది కరెక్ట్ ఆన్సర్ మీనా మాతాజీ. పార్టిసిపెంట్స్ అందరికీ ధన్యవాదాలు. కరెక్ట్ గా పరంతప అంటే శత్రువులను తపింపజేసేవాడు, అంటే భయపెట్టేవాడు అర్జునుడు అన్నమాట. మరి అర్జునుడు గొప్ప వీరుడు కాబట్టి పరంతప శత్రువులను భయపెట్టగలిగేవాడా, తపింపజేయగలిగేవాడా అని అర్థం ఆ పదాన్ని. వెరీ గుడ్, హరే కృష్ణ. ధన్యవాదాలు అందరికీ, పార్టిసిపెంట్స్ కి. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు, మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. ఇదే శ్లోకం, ఇంపార్టెంట్ శ్లోకం. ఆల్మోస్ట్ 9th చాప్టర్ లాస్ట్ లో ఫస్ట్ 2 లైన్స్ ఇవే. మన్మనాభవ మద్భక్తో అంటే మనస్సును నా మీద పెట్టు, మద్భక్తో నా భక్తుడవవు, మద్యాజీ మాం మద్యాజీ నన్ను ఆరాధించు, మాం నమస్కురు నాకు నమస్కరించు అంటే 2 చేతులు జోడించి నమస్కరించడం, కానీ ఎప్పుడు అదే పోజులో ఉండమని కాదు. మాం నమస్కురు అంటే నన్ను ప్రార్థిస్తూ ఉండు మనస్సులో అయినా అని అర్థం. ఎప్పుడు ఆ ప్రార్థనా భావంతో ఉండటం అంటే ఏంటి? శరణాగత తత్వం, భగవంతుడికి ఈల్డ్ అవ్వటం, ఆ శరణాగత తత్వం అన్నమాట. దాంతో ఉండు అని చెప్తున్నారు. సో నన్ను ఎప్పుడు మనసులో స్మరించుకుంటూ నా భక్తుడివయ్యి నన్ను ఆరాధిస్తూ పూజిస్తూ నమస్కరించు అంటే నాకు ఆ ప్రార్థనా తత్వం అంటే ఏమిటి? భగవంతుడి మీద శరణు వేడటం. సో శరణాగత తత్వంతో ఉండు. అలా ఉన్నట్లయితే మామే వైశ్యసి, నన్నే చేరుకుంటావు, నన్ను చేరుకుంటావు. సత్యంతే, నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. ప్రతిజానే, నీకు ప్రామిస్ చేస్తున్నా, నీకు మాట ఇస్తున్నాను. ప్రియోసిమే, నాకు ప్రియుడవు కాబట్టి అని చెప్తున్నారు. కాబట్టి నా మీద మనస్సు పెట్టు, నా భక్తుడుగా అవ్వు, నన్ను ఆరాధించి నమస్కరించి ఆ శరణాగతత్వంతో ఉండు. అప్పుడు నువ్వు తప్పనిసరిగా నన్ను చేరుకుంటావని, నీకు నా ప్రియమైన స్నేహితుడు కాబట్టి నీకు మాటిస్తున్నాను అని భగవంతుడు అర్జునుడికి చివరికి ఎలా తనని చేరుకోవాలో చెప్తున్నారు. నన్ను ఎల్లప్పుడూ మనసులో ఉంచుకో, నా భక్తుడు బాబు, నన్ను ఆరాధిస్తూ నన్ను నమస్కరించు అంటే
ఊరికి నమస్కరించటం కాదు, దాని అర్థం ఏమిటి? ఎప్పుడు ఆ శరణు వేడటం. ఆ శరణాగత తత్వంతో ఉండు, అప్పుడు నువ్వు నన్ను తప్పకుండా చేరుకుంటావు. సర్వధర్మాన్ పరిత్యజ్య, వెరీ ఇంపార్టెంట్ శ్లోక. చివరికి అన్ని చెప్పి లాస్ట్కి చెప్తున్నారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. అన్ని ధర్మాలు వదిలిపెట్టు, నన్నొక్కడిని శరణు వేడు చాలు. అహం త్వాం, అహం నేను, త్వాం నిన్ను, సర్వ పాపేభ్యో అన్ని పాపాల నుండి, మోక్షయిష్యామి నిన్ను బయటపడేస్తాను, అన్ని పాపాల నుంచి నిన్ను విడిపిస్తాను. మా శుచః, భయపడకు. సో అన్ని ధర్మాలు వదిలిపెట్టంటే ఏ ధర్మం లేకుండా అధర్మంలో ఉండు, అప్పుడు నన్ను శరణు వేడేసేయి, తప్పులన్నీ చేసేసి నిన్ను అన్ని పాపాల నుంచి నేను బయటపడేస్తానని కాదు ఇక్కడ అర్థం. అన్ని ధర్మాలు వదులు అంటే వదులని కాదు, ఏది ఎలా ఉన్నా ఫైనల్ గా అసలు నువ్వు ఈ చేయవలసింది ఏంటి? అన్ని పక్కన పెట్టు, నన్ను శరణు వేడు. నువ్వు భగవంతుని శరణు వేడితే ఎలాగూ మనం తప్పులు చేయం. నన్ను అంటే భగవంతుడి యొక్క శరణాగతి అన్నిటికంటే ఆఖరికి అల్టిమేట్ స్టేజి మనకి రావాల్సింది ఏమిటంటే ఆ శరణాగత తత్వం అని ఇక్కడ అర్థం. సో ఆ స్టేజ్ కనుక నీకు వస్తే ఏదైనా భగవంతుడి ప్రసాదం. ఆయన్నే శరణు వేయడానికి ఆయన ఏది చేసినా ఓకే. కష్టం వచ్చినప్పుడు నార్మల్గా భగవంతుడే ఏమిటి ఇలా చేసావు, నాకు నేను ఎంతో మంచిగా ఉంటున్నాను, ఎన్నో పూజలు చేస్తున్నాను, ఈ ఫీలింగ్స్ వస్తాయి. అదే మనకి లాభాలు సుఖాలు వచ్చాయనుకోండి, బిజీగా ఉంటాం అవి ఎంజాయ్ చేయటంలో. మరి చాలా కష్టంతో ఒక నిమిషం తీసుకుని థ్యాంక్ యూ అంటానికి కూడా మనకు టైం ఉన్నట్లుండదు సుఖంగా ఉన్నప్పుడు. సో అలా కాకుండా అసలు ఏది ఎలా ఉన్నా ఆ శరణాగత తత్వంతో నువ్వు మామేకం శరణం వచ, అన్నీ పక్కన పెట్టు, నన్ను శరణు వేడు చాలు. నేను ఆ స్థితిలో నువ్వు ఉండగలిగితే అన్ని పాపాల నుంచి నిన్ను విడిపిస్తాను. మా శుచః, భయపడకు అని చెప్తున్నారు. ఎగ్జాంపుల్, ద్రౌపది వస్త్రాభరణం. మరి ఆవిడ ధర్మం పాటించింది పాపం. వచ్చి మరి అక్కడ పెద్ద రాజుగారిని అడిగింది, మరి ఈ తాతలు వాళ్ళు ఉన్నారు పెద్ద పెద్ద వాళ్ళని అడిగింది, గురువు గారులు ఉన్నారు వాళ్ళని అడిగింది, పురోహితులు ఉన్నారు వాళ్ళని అడిగింది, సభికులందరిని అడిగింది, భర్తల్ని అడిగింది, అన్ని అడిగింది. తన ధర్మం నిర్వర్తించింది, అందరినీ అడిగింది, ఏది పనిచేయలా. చివరికి భగవంతుణ్ణి శరణు వేడినప్పుడు ఆవిడకి సహాయం దొరికింది. సో అది ఇక్కడ అర్థం. నీకు అన్ని వదులు, నీకు వీళ్ళంతా కాదు, నన్ను శరణు వేడు, నీకు అన్ని పాపాల నుండి నేను విడిపిస్తాను. యైదం పరమం గుహ్యం మద్భక్తేష్వభిధాస్యతి, భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఈ పరమ గుహ్యమైనటువంటి ఈ జ్ఞానాన్ని నా భక్తులకు ఎవరైతే వివరిస్తారో, భక్తిమయి పరాం కృత్వా, సో వాళ్లకు స్వచ్ఛమైన భక్తి తప్పనిసరిగా లభిస్తుంది. మరి మామే వైష్యత్య అసంశయ, అసంశయంగా నిస్సందేహంగా మామే వైష్యత్య, సో వాళ్ళు నన్ను పొందుతారు నిస్సందేహంగా. సో నా భక్తులకు ఈ పరమ రహస్యమైనటువంటి దివ్య జ్ఞానాన్ని ఎవరైతే నా భక్తులకు వివరిస్తారో వాళ్ళకి స్వచ్ఛమైన భక్తి లభిస్తుంది. తప్పనిసరిగా వాళ్ళు నా దగ్గరకు వస్తారు, నన్ను చేరుకుంటారు అని చెప్తున్నారు. ఇక్కడ ఎగ్జాంపుల్ గా మరి ప్రభుపాద ఆయన ఈ భగవంతుడి గురించి అందరికీ తెలిసేటట్లు చేయటం, బోధించటము ప్రయత్నము, ఆ తర్వాత ఎన్నో పుస్తకాలు ఇవన్నీ కూడా రాయటము చేశారు. కాబట్టి ఇక్కడ ఆయన్ని ఒక ఎగ్జాంపుల్ గా చూపిస్తున్నారు. నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. సో నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు ఇంకెవ్వరు కూడా లేరు ఈ ప్రపంచంలో. నచ తస్మాన్ మనుష్యేషు, ఇంకా అతని కంటే ప్రియమైన మనుషులు కశ్చిన్నే ప్రియకృత్తమః ఎవరు లేరు. భవితా నచమే తస్మాత్, భవిష్యత్తులో కూడా ఇంకెవ్వరు
ఉండబోరు. కాబట్టి అన్య ప్రియతరో భువి, వేరే వాళ్ళు ఇంకా అతని కంటే ప్రియమైన వాళ్ళు వేరే వాళ్ళు ఎవరు భవిష్యత్తులో ఎవరు లేరు, ఇక ముందు కూడా ఎవరు ఉండబోరు. వాళ్ళకంటే ఎవరు నా యొక్క నేను చెప్పిన ఈ అత్యున్నత రహస్యాన్ని భక్తులకు వివరించే వాళ్లకు అని చెప్తున్నాను. అధ్యేష్యతే ఛాయా ఇమం ధర్మ్యం సంవాదమావయోః జ్ఞానయజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. సో మన ఈ పవిత్రమైన సంభాషణ అధ్యయనం చేసేవాడు అంటే చదివి అర్థం చేసుకోవడానికి ప్రయత్నించేవాడు జ్ఞానయజ్ఞం ద్వారా నన్ను పూజించిన వాడని నేను ప్రకటిస్తున్నాను అని ఈ శ్లోకంలో చెప్పారు. శ్రద్ధావాననసూయశ్చ శృణుయాదపి యో నరః సోపి ముక్త శుభాల్లోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. ఎవరైతే శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపాల నుంచి, శృణుయాదపి వినేవాడు వినేటటువంటి మనుష్యులు ఎవరైనా శ్రద్ధతో అసూయ లేకుండా సోపి ముక్త శుభాల్లోకాన్, వాళ్ళు పాపాలన్నిటి నుంచి కూడా విముక్తి పొంది శుభలోకాలకు అంటే పుణ్యాత్ములుండే పుణ్యలోకాలు ప్రాప్నుయాత్ పుణ్యకర్మణం, పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వెళ్తారు. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాళ్ళు కూడా పాపాల నుండి విముక్తి పొంది పుణ్యాత్ములు నివసించే పుణ్యలోకాలకు వెళ్తారు. అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధా త్వత్ప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహ కరిష్యే వచనం తవ. అర్జునుడు అంటున్నాడు ఏమని ఇదంతా విన్న తర్వాత, నష్టో మోహం పోయింది, నష్టపోయానంటే ఇక్కడ నెగిటివ్ సెన్స్ కాదు, మోహాన్ని నష్టపోయాను, మోహాన్ని పోగొట్టుకున్నాను. స్మృతి లబ్ధ, ఇప్పుడు స్మృతి వచ్చింది నాకు, అంటే నాకు ఇప్పుడు రియలైజేషన్ వచ్చింది. త్వత్ప్రసాదాన్మయ అచ్యుత, నీ యొక్క ప్రసాదంతో, అచ్యుత అచ్యుతుడు కానివాడ శ్రీకృష్ణ అని శ్రీకృష్ణుని అచ్యుతాన్ని సంబోధిస్తూ అంటున్నాడు. సో మోహం పోయింది, నాకు ఇప్పుడు స్మృతి అంతా వచ్చింది నీ అంటున్నాడు. కానీ ఇదేదో నా గొప్పతనంతో పోయింది, నాకు అర్థమైపోయింది అనడంలా, నీ ప్రసాదంతో, త్వత్ప్రసాదాత్ అంటే నీ యొక్క ప్రసాదంతో వచ్చింది అచ్యుత అంటున్నాడు అనమాట. స్థితోస్మి గత సందేహ, సో ఈ సందేహాలన్నీ పోయాయి. స్థితోస్మి, సో స్థితుడనే ఇప్పుడు సెటిల్ అయ్యి బ్యాలెన్స్డ్ గా ఉన్నాను ఇప్పుడు. కరిష్యే వచనం తవ, సో నువ్వు ఇక నాకు అంత పోయింది నష్టం, అంత బానే ఉంది, ఇప్పుడు నాకు అర్థమైపోయింది, సందేహాలన్నీ తీరిపోయాయి, ఇక వెళ్ళి యుద్ధం చేస్తాను అనడంలా ఏమంటున్నాడు, కరిష్యే వచనం తవ, చేస్తాను నీ మాటల ప్రకారం, నీ వచనాల ప్రకారం అంటున్నాడు. సో నువ్వేది చెప్తే అది చేయటానికి స్థితుడిగా రెడీగా ఉన్నాను అంటున్నాడు అనమాట. సో ఇక్కడ మళ్ళీ అర్జునుడి యొక్క, ఎందుకు అర్జునుడు సరి అయినటువంటి శిష్యతత్వం ఎలా ఉంటుందో మనకు అర్జునుడిలో కనిపిస్తుంది, సరి అయినటువంటి భక్తుడి తత్వం కూడా ఎలా ఉంటుందో కనిపిస్తుంది. మరి శిష్యుడు ఎప్పుడైనా గురువు ఆజ్ఞ కోసం చూస్తాడు, అలాగే భక్తుడు కూడా భగవంతుడి ఆజ్ఞ కోసం భగవంతుడు సమర్పించి చేస్తాడు కాబట్టి చూస్తాడు. కాబట్టి అర్జునుడు ఏమంటున్నాడు, నా మోహం పోయింది, స్మృతి లభించింది, నీ అనుగ్రహం, అది కూడా ఎలా, నీ అనుగ్రహం వల్ల తిరిగి స్మృతిని పొందాను, ఇప్పుడు సందేహాలన్నీ పోయాయి, ఏది నువ్వు చెప్తే అది చేయటానికి రెడీగా ఉన్నాను, సిద్ధంగా ఉన్నాను అని చెప్తున్నాడు అనమాట అర్జునుడు. ఇప్పుడు కూడా అన్ని పోయాయి, నా గొప్పతనంతో అర్థం చేసుకున్నాను అనటంలా నీ ప్రసాదం వల్ల నాకు స్మృతి వచ్చింది అంటున్నాడు. వచ్చింది కాబట్టి ఇక వెళ్ళి నేను చేసేస్తాను యుద్ధం అని కూడా అనలేదు, నువ్వేది చెప్తే అది చేయటానికి రెడీగా ఉన్నాను అని అంటున్నాడు. సంజయ ఉవాచ, సో అది అప్పుడు ఫైనల్ గా అర్జున్ ఆ మాట అంటున్నాడు. సంజయుడు ఇప్పుడు రాజుగారికి చెప్తున్నాడు కదా ఇదంతా, ధృతరాష్ట్రుడికి ఏమంటున్నాడు సంజయుడు, ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమ శ్రౌషం అద్భుతం రోమహర్షణం. సో ఇత్యహం వాసుదేవస్య, నేను ఈ రకంగా
వాసుదేవుడు మరియు పార్థుడు యొక్క ఈ మహాత్మన ఈ ఇద్దరు మహాత్ముల యొక్క సంవాదం, వీళ్ళ సంభాషణ ఇమమశ్రౌషం అంటే వినడానికి ఎలా విన్నాను వీళ్ళిద్దరి సంభాషణ, అది ఎలా ఉంది అంటే అద్భుతంగా ఉన్నది, రోమాంచితమయ్యేటట్లు ఉన్నది అని సంజయుడు అంటున్నాడు. ఈ విధంగా ఈ వాసుదేవుడికి పార్థుడు ఈ ఇద్దరు మహాత్ముల మధ్య జరిగిన సంభాషణ నేను విన్నాను, అది అద్భుతంగా రోమాంచితంగా ఉన్నది అని చివరకు సంజయుడు ఈ విషయాన్ని ధృతరాష్ట్రుడికి చెప్పాడు. చెప్పి ఇంకేమంటున్నాడు, లాస్ట్ శ్లోక అన్నమాట. ఫస్ట్ శ్లోక ధృతరాష్ట్రుడితో ప్రారంభమైంది. ఏం జరుగుతోంది ఈ యుద్ధం, వీళ్ళు ఇక్కడ సమావేశం అయ్యారు, ఏం జరుగుతుంది ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో అని అడుగుతాడు కదా. ధర్మక్షేత్రే కురుక్షేత్రే మమ వేతాసం అని చెప్పేసి సముత్సవ ఉత్సాహంతో కూడుకుని అందరూ ఉన్నారు. మామక పాండవక అని అడుగుతాడు. నా వాళ్ళు పాండవులు అందరూ కూడా ఉత్సాహంతో సమావేశమయ్యారు, ఏం జరుగుతోంది సంజయ అని చెప్పి అడుగుతాడు. అది ఫస్ట్ శ్లోక. సో లాస్ట్ శ్లోక సంజయుడు అనమాట. ఇది లాస్ట్ శ్లోక. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ. ఇది కూడా ఇంపార్టెంట్ శ్లోక. యత్ర యోగేశ్వరుడు, ఎక్కడైతే యోగేశ్వరుడైన కృష్ణుడు, యత్ర పార్థో ధనుర్ధరః, ఎక్కడైతే ధనుర్ధారి అయిన, అంటే ధనుర్ధారి అంటే ధనుర్విద్యలో నైపుణ్యుడైన పార్థుడు ఉన్నాడో, పృథక్ కుమారుడు కుంతి పుత్రుడు అర్జునుడు ఉన్నాడో, తత్ర శ్రీ, అక్కడ శ్రీ అంటే లక్ష్మీదేవి, విజయము భూతి మరి అసాధారణ శక్తి, ధ్రువం అంటే అసాధారణ శక్తి, నీతి మరియు నీతి కూడా ఉంటుందని మతిర్మమ నా యొక్క అభిప్రాయము అని అంటున్నాడు. సో ఎక్కడైతే యోగీశ్వరుడైన శ్రీకృష్ణుడు, మహాధనుర్ధారి అయిన అర్జునుడు వీళ్ళిద్దరూ ఉంటారో అక్కడ తప్పనిసరిగా మరి సంపద, శ్రీ అంటే మరి లక్ష్మీదేవి సంపద విజయము ఉంటాయి. ఆ తర్వాత ధ్రువం అంటే అసాధారణ శక్తి, నీతి కూడా ఉంటాయని నా అభిప్రాయము అని నిర్మోహమాటంగా చెప్పేశాడనమాట. సో తప్పనిసరిగా వీళ్ళకి విజయం రావటం ఖాయం. ఎందుకంటే యోగీశ్వరుడైన కృష్ణుడు, ఈ మహాధనుర్ధారి అయిన అర్జునుడు వీళ్ళిద్దరూ కలిశారు అంటే తప్పనిసరిగా అక్కడ సంపద, విజయము, శక్తి, నీతి కూడా ఉంటుంది అని చెప్పి లాస్ట్ శ్లోకాలు చెప్పారు. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, సకల శుభాలను, ముక్తిని, పరిశుద్ధమైన భక్తిని అనుగ్రహించే ఈ దివ్య సంభాషణను శ్రవణం చేయడం, అధ్యయనం చేయటం, ప్రచారం చేయడం ద్వారా శ్రీకృష్ణుడు మరియు అర్జునుడి యొక్క సాంగత్యాన్ని మనం నిత్యము అనుభూతి చెందవచ్చు. భగవంతుడి యొక్క సాంగత్యాన్ని అనుభూతి చెందగలుగుతున్నామంటే మరి ఆయన మీద భక్తి పెంచుకోగలుగుతున్నాము. తద్వారా మరి మనం ఈ ఆయన మార్గంలోకి వెళ్ళగలుగుతాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ ఈ భగవద్గీతలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఈరోజు కంప్లీట్ చేసాం 3 విషయాలు. ఒక్కటి ఫస్ట్ది, అసలు మనం ఈ బాడీ కాదు, మనం ఈ శరీరం కాదు, ఆత్మ అన్నది మొట్టమొదటిది పాయింట్. సెకండ్ చాప్టర్ లో చూసాం. సాంఖ్యయోగం అంటే ఆత్మకు సంబంధించిన యోగం. రెండవది, కృష్ణుడు భగవంతుడే అన్నిటికీ మూలాధారం, ఆయన దేవాది దేవుడు. మూడవది, భక్తి మార్గంలో మనము సిద్ధత్వాన్ని పొందవచ్చు భగవంతుడి మీద. ఆ భక్తితో ఉంటే నువ్వు సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అన్నారు కదా, అన్ని పక్కన పెట్టు, నన్ను శరణు వేడు చాలు, నిన్ను అన్ని పాపాల నుంచి విముక్తి చేస్తాను అని చెప్పాడు. సో ఇది మనం నేర్చుకున్న గీతా పాఠం ఈ మొత్తం గీతలో కూడా. సో ఈరోజు దాంతో మనం ఈ చాప్టర్